ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. స్వభద్రేషు భగవతి సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భగవతి నైష్టికీ. హరే కృష్ణ అందరికి. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం కులై మంగళూరు తరఫున స్వాగతం సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవ అనేటువంటి ఈ కార్యక్రమంలో శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయమైనటువంటి వంది మాగధాదులు ఋతుమహారాజును స్తుతించుట అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మనము 15 మరియు 16వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయము 15వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. రంజయిష్యతి యల్లోకం రంజయిష్యంతి యల్లోకం రంజయిష్యంతి యల్లోకం రంజయిష్యంతి యల్లోకం అయమాత్మ విశేష్టితైః అయమాత్మ విశేష్టితైః అయమాత్మ విశేష్టితైః
అతముమాహురాజానం రాజానం అతముమాహురాజానం అతముమాహురాజానం మనోరంజనకై ప్రజాః మనోరంజనకై ప్రజాః మనోరంజనకై ప్రజాః హరే కృష్ణ. మొత్తం శ్లోకం సిద్ధం. రంజయిష్యతి యల్లోకం అయమాత్మ విశేష్టితైః అతముమాహురాజానం మనోరంజనకై ప్రజాః హరే కృష్ణ. మాధవి నీలప్ మాతాజీ, గోపీనాథ్ ప్రభు. హరే కృష్ణ ప్రభు. రంజయిష్యతి యల్లోకం అయమాత్మ విచేష్టితైః అథాముమాహురాజానం మనోరంజనకైః ప్రజాః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, నమస్కారం అండి. రంజయిష్యంతి లోకం అయమాత్మ విచేష్టితైః అతమాహురాజానం మనోరంజనకైః ప్రజాః. వెంకట నరసింహదాస్ ప్రభు, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. రంజయిష్యతి యల్లోకం అమాయమాత్మ విశేష్టితై అధముమాహురాజానాం మనోరంజనకై ప్రజాః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. రంజయిష్యతి యల్లోకం అయమాత్మ విశేష్టితైః అధముమాహురాజానాం మనోరంజనకైః ప్రజాః. ధన్యవాదాలు. హరే కృష్ణ. మంజుభాషిణి మాతాజీ, వైజయంతి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. రంజయిష్యతి యల్లోకం అయమాత్మా విచేష్టితైః అతముమాహురాజానం మనోరంజనకైః ప్రజాః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. రంజయిష్యతి యల్లోకం అయమాత్మా విశేష్టితైః అతముమాహురాజానం మనోరంజనకైః ప్రజాః. ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాము. హరే కృష్ణ. రంజయిష్యతి రంజింప చేయును, యత్ కారణమున, లోకం సమస్త లోకమును, అయం ఈ రాజు, ఆత్మ తన యొక్క విశేష్టితైః కర్మలచే అందువలన ఇతనిని ఆహుః వారు పిలుతురు, రాజానం రాజును, మనరంజనకైః మనసునకు ప్రియమును కలిగించువాడు, ప్రజాః
ప్రజలు. ప్రజలు. హరే కృష్ణ. భావము. ఈ రాజు తన కర్మలచే ఎల్లరను రంజింప చెయ్యగలడు. ఇతని ప్రజలందరూ మిగుల సంతుష్టులై ఉందురు. ఈ కారణమున అతనిని తమ రాజుగా అంగీకరించుటలో వారు మిక్కిలి ఆనందము నొందుదురు. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఈ రాజు తన కర్మలచే ఎల్లరను రంజింపచేయగలడు. ఇతని ప్రజలందరూ మిగుల సంతుష్టులై ఉందురు. ఈ కారణమున అతనిని తమ రాజుగా అంగీకరించుటలో వారు మిక్కిలి ఆనందమును పొందుదురు. శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయము 16వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. దృఢ వ్రత సత్యసంధో దృఢ వ్రత సత్యసంధో దృఢ వ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః బ్రహ్మణ్యో వృద్ధ సేవకః బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం శరణ్య సర్వభూతానాం శరణ్య సర్వభూతానాం మానదో దీనవత్సలః మానదో దీనవత్సలః మానదో దీనవత్సలః హరే కృష్ణ. మొత్తం శ్లోకం. దృఢ వ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం మానదో దీనవత్సలః హరే కృష్ణ. దయచేసి నిన్న చదివిన వాళ్ళు ఉంటే హ్యాండ్స్ డౌన్ చేసుకోండి. ఎందుకంటే చాలా మంది ఉన్నారు, అందరికి ఇవ్వడం నాకు వీలు కాదు. మళ్ళీ నేను వదిలేసి మరి వేలేపోయినట్టు ఇబ్బంది అవుతుంది. హరే కృష్ణ. నిన్న చదివిన వాళ్ళు హ్యాండ్ డౌన్ చేయండి. హరే కృష్ణ. ఓకే. ఇందుమతి మాతాజీ, సరళ దేవి మాతాజీకి. హరే కృష్ణ ప్రభు. దృఢ వ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం మానదో దీనవత్సలః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. దృఢ వ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం
మానదో దీనవత్సలః. శ్రీలత మాతాజీ, యశోద మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. దృఢవ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం మానదో దీనవత్సలః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దృఢవ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్యః సర్వభూతానాం మానదో దీనవత్సలః. ప్రేమలత మాతాజీ, వసంతబాయి మాతాజీ. దృఢవ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్యః సర్వభూతానాం మానదో దీనవత్సలః. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దృఢవ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం మానదో దీనవత్సలః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, నేను చదవలేదు నేను. పద్మిని వరదేవి దాస్ మాతాజీ, శోభరాణి మాతాజీ చదవండి. నేను పిలుస్తాను మాతాజీ. హరే కృష్ణ. దృఢవ్రత సత్యసంధో బ్రహ్మణ్యో బుద్ధ సేవకః శరణ్య సర్వభూతానాం మానదో దీనవత్సలః. హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దృఢవ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం మానదో దీనవత్సలః. ధన్యవాదాలు. కోటేశ్వరి మాతాజీ, నాగమణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. దృఢవ్రతః సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్యః సర్వభూతానాం మానదో దీనవత్సలః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దృఢవ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం మానదో దీనవత్సలః. హరే కృష్ణ. మీనకా మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దృఢవ్రతః సత్యసంధో బ్రాహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం మానదో దీనవత్సలః. కృతజ్ఞతలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దృఢవ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం మానదో దీనవత్సలః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. మాధవి ఎన్ మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. దృఢవ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం మానదో దీనవత్సలః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. దృఢవ్రత సత్యసంధో బ్రహ్మణ్యో వృద్ధ సేవకః శరణ్య సర్వభూతానాం మానదో దీనవత్సలః. హరే కృష్ణ. హరే కృష్ణ, ధన్యవాదాలు. సో ఈరోజు ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావం, భాష్యాన్ని చూద్దాం. దృఢవ్రతః, దృఢవ్రతుడు, సత్యసంధః, సదా సత్యమును పలుకువాడు, బ్రహ్మణ్యః, బ్రాహ్మణత్వమును అభిమానించువాడు, వృద్ధ సేవకః, వృద్ధులను సేవించువాడు, శరణ్యః, ఆశ్రయింపదగినవాడు, సర్వభూతానాం, సమస్త జీవులకు, మానదః, ఎల్లరకు గౌరవమునిచ్చువాడు,
దీనవత్సలః దీనవత్సలః దీనవత్సలుడు. దీనవత్సలుడు. హరే కృష్ణ. భావము: దృఢవ్రతుడైన ఈ రాజు సర్వదా సత్యసంధుడై ఉండును. బ్రాహ్మణత్వమును అభిమానించు ఇతడు వృద్ధులకు సేవ చేయును చు శరణాగతులకు ఆశ్రయమిచ్చును. ఎల్లరకు గౌరవనిచ్చడి ఇతడు సదా దీనవత్సలుడై ఉండును. హరే కృష్ణ. ప్లీజ్ రిపీట్. దృఢవ్రతుడైన ఈ రాజు సర్వదా సత్యసంధుడై ఉండును. బ్రాహ్మణత్వమును అభిమానించు ఇతడు వృద్ధులకు సేవ చేయుచు శరణాగతులకు ఆశ్రయమిచ్చును. ఎల్లరకు గౌరవముని ఇచ్చడి ఇతడు సదా దీనవత్సలుడై ఉండును. శ్రీ కృష్ణ భాష్యము: వృద్ధ సేవక అను పదము ఇచ్చట ప్రధానమైనది. వృద్ధులు అనగా ముసలవారని భావము. వృద్ధులు రెండు రకములుగా నుందురు. ఒక రకము వారు వయోవృద్ధులు కాగా ఇంకొక రకము వారు జ్ఞానవృద్ధులు. జ్ఞానవృద్ధుడనగా జ్ఞానములో పండినవాడని భావము. ఋతువు బ్రాహ్మణుల ఎడ గౌరవమును కలిగి ఉండి వారికి రక్షణ కల్పించెను. అతడు వయోవృద్ధులను కూడా రక్షించెను. రాజు ఏది చేయ సంకల్పించినను ఎవ్వరునూ దానిని ఆపజాలకపోయిరి. దానినే దృఢ సంకల్పము లేదా దృఢ వ్రతమని ఎందురు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకములకు సంబంధించినటువంటి వివరణలు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేషా శూన్యవాదే పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే.
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇక్కడ పూర్వపు శ్లోకాలలో ఆ పృథు మహారాజు యొక్క నిష్పాక్షిక ధర్మపాలన గురించి, అలాగే ఆ పృథు మహారాజు యొక్క సార్వభౌమ కీర్తి గురించి కూడా ఆ 13 మరియు 14 శ్లోకాలలో మనము చూసి ఉన్నటువంటిది నిన్నటి క్లాసులలో. అయితే మరి ఈరోజు ఈ పృథు మహారాజు యొక్క లక్షణాలను మరికొన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ముఖ్యంగా ఈ శ్లోకంలో ఆయన ప్రజలను ఏ విధంగా ఆనందింపచేస్తూ ఉన్నారు, తన కార్యాల ద్వారా ప్రజలకు ఏ విధంగా మనోరంజకమైనటువంటి పరిపాలనను ప్రజలకు ఆయన అందించాడు అనేటువంటి విషయాన్ని ఇక్కడ ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటి ఈ 15వ శ్లోకం. రంజయిష్యతి యల్లోకం అయమాత్మ విశేష్టితైః అతాముమాహురాజానం మనోరంజనకై ప్రజాః. రంజయిష్యంతి అంటే ఈయన రంజింపచేస్తాడు, రంజింపచేయడం అంటే ఆనందింపచేయడము లేదా సంతోషపరచడం. ఈయన ప్రజలను సంతోషపరుస్తాడు. ఎలా అంటే చెప్తూ ఉన్నారు ఇక్కడ యత్లోక అయం ఆత్మ విశేష్టితైః. ఈయన ఆయన యొక్క కర్మల చేత ఈ పృథు మహారాజు తన యొక్క కర్మల చేత ప్రజలను రంజింప చెయ్యగలడు. అతా ముమాహురాజానం మనోరంజకై ప్రజా. సో ఇక ఈ కారణం చేత సో మరి ఎందువలన ఆయన ప్రజలను రంజింపచేసి ప్రజలను సంతోషపరిచినటువంటి కారణమున ఈ ప్రజలందరూ ఆయనని తమ రాజుగా అంగీకరించడంలో మిక్కిలి ఆనందాన్ని పొందుతారు. సో కాబట్టి ఇక్కడ ఈ శ్లోకంలో మనకు చెప్పబడుతూ ఉన్నటువంటి భావం ఏంటంటే, పృథు మహారాజు తన ఉత్తమమైనటువంటి కార్యముల ద్వారా ప్రజలందరినీ ఆనందింప చేస్తాడు అని చెప్తున్నారు వాళ్ళు. సో ఆ విధంగా అందువల్ల ప్రజలు ఆయనని రాజుగా అంగీకరించి, ఎందుకంటే ఆయన అంగీకరిస్తున్నారు, ఎందుకంటే ఆయన ప్రజల యొక్క మనసులను రంజింపచేసి వారికి ఆనందాన్ని కలగజేసినటువంటి వాడు. సో కాబట్టి పృథు మహారాజు ప్రజల జీవితాలను సుఖమయం చేస్తూ ఉన్నారు. అంతకుముందు వేనరాజు ప్రజలను వాళ్ళ యొక్క దౌర్భాగ్య స్థితిలోనికి నెట్టివేసినటువంటి వాడు. కానీ తదుపరి వచ్చినటువంటి
ఆయన మృతదేహం నుండి ఆవిర్భవించినటువంటి పృథు మహారాజు ప్రజలను రక్షించి ధర్మాన్ని స్థాపించి కష్టకాలంలో ఆదుకుంటూ ఉన్నాడు, పక్షపాతం లేకుండా న్యాయం చేస్తూ ఉన్నాడు, ప్రజలను ప్రేమతో చూస్తూ ఉన్నాడు. కనుక ప్రజల యొక్క హృదయాలు ఆనందింపబడ్డాయి. సో ఆ విధంగా తన కార్యాల ద్వారా పృథు మహారాజు ఆయన కేవలం మాటల ద్వారా కాకుండా తన యొక్క కార్యాల ద్వారా పృథు మహారాజు ప్రజలను ఆనందింపజేస్తున్నాడు, సంతోషపరుస్తూ ఉన్నాడు. అది కదా గొప్ప నాయకత్వం యొక్క లక్షణాలు. సో కాబట్టి ఇక్కడ ప్రజలు సాధారణంగా ప్రజలను రంజింపజేసేటువంటి వాడే రాజు అని చెప్పబడుతూ ఉంటాడు. మరి ఆ రాజు అనేటువంటి పదానికి సరైనటువంటి అర్థంగా పృథు మహారాజు, పృథు మహారాజు అనే పేరు రావడానికి ఆయన సార్థకమైనటువంటి పృథు అనే నామకం ఎలా వచ్చింది? ప్రజలను రంజింపచేసి ఆయన మరి వారి యొక్క హృదయాలను గెలుచుకున్నటువంటి వాడు. ఎందుకంటే రాజు యొక్క బాధ్యత ప్రజాక్షేమం. ప్రజలను భయపెట్టడం అవసరం లేదు. ఎందుకంటే ఆయన రాజ్యంలో ప్రజలు ఎవరు భయపడతలేదు, ఆయన రాజ్యంలో ఎవరు కూడా ఆకలితో బాధలు ఉండరు అని భవిష్యత్తు చెప్తూ ఉన్నటువంటిది అదంతా జరిగినటువంటిది. తర్వాత ఎవరు కూడా అన్యాయానికి గురి కాలేదు, ధర్మం రక్షించబడుతుంది. కాబట్టి ప్రజలకు ఆయన పైన చాలా విశ్వాసం ఉంటుంది. శ్రద్ధ విశ్వాసాలు ఉన్నప్పుడే కదా మరి ఇదే అయ్యేటువంటిది. సో కాబట్టి మరి ఇక్కడ ఈ పృథు మహారాజు ప్రజలను రంజింప చేస్తున్నారు. మరి వైష్ణవులు ఎలా ఇతరులను రంజింప చేస్తూ ఉంటారు అంటే శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఉంటారు. హరినామ సంకీర్తనము, కృష్ణ కథా శ్రవణము, భగవద్గీత అధ్యయనము, భాగవతం శ్రీమద్ భాగవత శ్రవణము, కృష్ణ ప్రసాద వితరణము, భక్త సంఘం, హరినామ సంకీర్తనం. సో ప్రజల్లో కృష్ణ సంబంధమైనటువంటి ఆనందాన్ని హరినామ సంకీర్తనం ద్వారా, ఆ కృష్ణ నామాన్ని పలకడం ద్వారా, ఎందుకంటే ఆ హరినామమే మనకి అన్ని రకాలైనటువంటి ఈ కలియుగంలో సమస్త కల్మషాల నుండి బయటపడవేయగలిగేటువంటిది హరినామం ఒక్కటే. కనుక శ్రీల ప్రభుపాదుల వారు మనకి హరినామ సంకీర్తనాన్ని ఇస్కాన్ మందిరాలలో అదే ప్రజలకు నిజమైనటువంటి ఆనందాన్ని ఇచ్చేటువంటిది. ఇప్పుడు అలాగే సాయంకాలం భగవద్గీత అధ్యయనం, ఉదయం కాలం శ్రీమద్ భాగవతం శ్రవణం, అలాగే కృష్ణ ప్రసాద వితరణం. ఇస్కాన్ మందిరాల్లో ప్రసాద వితరణం హెడ్ అని చెప్తుంటారు శ్రీల ప్రభుపాదుల వారు. సో కనుక ఇస్కాన్లో బయట వచ్చేటువంటి ప్రసాదానికి ఇస్కాన్లో ఇచ్చేటువంటి ప్రసాదం చాలా డిఫరెంట్గా ఉంది. ఇస్కాన్లో ప్రసాదం అంటే తిన్నంత దాదాపుగా పెడుతూ ఉంటుంటాం కదా. సో కానీ బయట ప్రసాదం అంటే మనకి ఒక ఇది ఉండేటువంటిది. కానీ ఇస్కాన్కి వెళ్ళిన తర్వాత ప్రసాదం అంటే ఇలా ఉంటుందా అని తెలుస్తూ ఉంటుంది. సో మంచిగా భగవంతునికి ఆఫర్ చేసి ఎంతో రుచికరమైనటువంటి ప్రసాదం ఇవ్వబడుతూ ఉంటుంటుంది. మరి అదే సమయంలో ఇస్కాన్ మందిరంలోకి వెళ్తే అక్కడ భక్తులు ఉంటారు. ఆ భక్తుల యొక్క సంగత్వము వలన మనకి కృష్ణ భక్తిని పెంపొందించుకునేటువంటి అవకాశం. సో ఆ విధంగా మందిరాలలో మరి వైష్ణవులు ఇతరులను రంజింప చేయవచ్చు అని చెప్తుంటారు. అలా ఉండాలి ఇస్కాన్ మందిరాలు అనేటువంటిది శ్రీల ప్రభుపాదుల వారి యొక్క ఇది. కానీ కాలక్రమంలో కొంత తేడాలు అనిపిస్తూ ఉన్నాయి ఇప్పుడు. సరే, అయినా కానీ మిగతా చాలా వరకు ఇదే జరుగుతూ ఉన్నాయి. అవన్నీ కూడా చేయవలసినటువంటివి. సో ఇక్కడ పృథు మహారాజు చక్కగా ప్రజలను పరిపాలిస్తూ ప్రజలను రంజింప చేస్తూ ఉన్నటువంటి వాడు. అందుకే ప్రజలు ఆయనను
రాజుగా అంగీకరించారు, అంటే రాజుకు అని పిలుచుకున్నారు అని చెప్తున్నారు. ఆయన సింహాసనంపై కూర్చున్నందుకు కాదు, ప్రజలను సంతోషపరిచాడు కనుక నిజమైనటువంటి నాయకుడుగా ఆయనను వారు అంగీకరించినట్లుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. కాబట్టి ఎవరైనా మంచి కార్యాలు చేస్తే ప్రజలు సంతోషంగా ఉంటారు, వారి యొక్క హృదయాలను గెలుచుకోవచ్చు. అదే నిజమైనటువంటి నాయకత్వ లక్షణంగా చెప్పబడుతూ ఉంటుంది. హరే కృష్ణ. అలాగే తదుపరి శ్లోకంలో ఆయన గురించి ఇంకా చెప్తున్నారు. దృఢ వ్రత సత్య సందో బ్రహ్మణ్యో వృద్ధ సేవక శరణ్య సర్వభూతానాం మానదో దీనవత్సలః. దృఢవ్రతాః, దృఢవ్రతుడు, ఒక దృఢమైన సంకల్పం కలిగినటువంటి వాడుగా ఆయనని దృఢవ్రతః, దృఢవ్రతం అంటే దృఢమైన ఒక సరైనటువంటి ఒక సంకల్పం కలిగినటువంటి వాడు. సత్యసంధః, సత్యవాక్కులు కలవాడు అంటే ఇచ్చిన మాటను నిలబెట్టుకునేటువంటి వాడు. ఇప్పుడున్నటువంటి ఈ రాజకీయ నాయకుల్లాగా కాదు. ఎలక్షన్స్ ముందు ఓటు కోసం ఇచ్చినప్పుడు మనల్ని ఏ విధంగా ఇది చేస్తుంటారు, ఎలక్షన్స్ అయిపోయిన తర్వాత వాళ్ళ దగ్గరికి మనం వెళ్తే ఎలా ఉంటుందో చూస్తూ ఉంటాం. కానీ పృథు మహారాజు అలా కాదు. ఇప్పుడున్నటువంటి ఈ కలియుగపు రాజకీయ నాయకుల్లాగా లేదా మంత్రుల్లాగా లేదా ముఖ్యమంత్రులు లేదా ప్రధానమంత్రుల్లాగా కాదు ఆయన. సో దృఢవ్రతుడు, సంకల్పం కలవాడు, సత్యసంధుడు, ఇచ్చిన మాట నిలబెట్టుకునేటువంటి వాడు. బ్రాహ్మణ్య, బ్రాహ్మణులను అనగా వేద జ్ఞానము ఆధ్యాత్మిక జ్ఞానం కలిగినటువంటి వారిని, అంటే ఆధ్యాత్మికమైనటువంటి సంస్కృతిని గౌరవించేవాడు. ఇప్పటికీ కూడా మనకు సన్యాసులు కానీ ఉంటే వారిని చాలా వరకు గౌరవిస్తూనే ఉంటారు. కానీ కొంతమంది వల్ల ఇతరులందరినీ కూడా అదే కోవలో కట్టడం జరుగుతూ ఉంటుంది కొంత. సో ఇక్కడ బ్రాహ్మణ్య, బ్రాహ్మణులను వేద జ్ఞానము మరియు ఆధ్యాత్మిక సంస్కృతి చాలా చక్కగా గౌరవించబడింది. అంటే గౌరవించబడుతుంది. ఈ వంది భాగవతులు స్తుతిస్తున్నారు కదా, ఎలాగో జరిగింది ఇదంతా కూడా తదుపరి. సో అలాగే వృద్ధ సేవక, పెద్దలను, ఇక్కడ పెద్దలు అంటే వయోవృద్ధులు అనేటువంటిది. ఇంకొకటి మనకి శ్రీల ప్రపోదులు వారు చెప్తూ ఉన్నటువంటిది అనుభవజ్ఞులు అని కూడా చెప్పారు. భగవద్గీతలో కూడా చెప్తారు కదా, పెద్దలను గురువులను గౌరవించవలను అనేటువంటిది మనకి చెప్పేటువంటి తపస్సులలో చెప్తూ ఉంటుంటారు కదా. సో కాబట్టి ఇక్కడ వృద్ధ సేవక, పెద్దలను, అనుభవజ్ఞులైనటువంటి వారిని, గురువులను ఈయన చక్కగా సేవించేవాడు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. శరణ్య, శరణు వేడినటువంటి వారిని, తనను ఆశ్రయించి తన యొక్క సహాయార్థం వచ్చినటువంటి వారందరికీ కూడా ఆయన రక్షణ కల్పించాడు అని చెప్తారు. సో మరి క్షత్రియుడి యొక్క ధర్మం కూడా అదే కదా, ఆశ్రయింప తగినటువంటి వాళ్ళందరికీ కూడా సర్వభూతానం, సమస్త జీవులు ఆయనని శరణ పొందినట్లయితే ఆయనకి రక్షణ కల్పించారు. కానీ మన మానవ సమాజంలో మనకి చెప్పబడుతూ ఉంటుంటే వర్ణ ఆశ్రమ విధానాలలో వర్ణము క్షత్రియులు, బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటిది. సో సాధారణంగా మరి క్షత్రియుడు అనేటువంటిది మానవ సమాజ రక్షణ చేయవలసినటువంటి వాడు, మానవులను రక్షించవలసినటువంటి వాడు క్షత్రియుడిగా చెప్పబడుతూ ఉంటుంటాడు. అలాగే జంతుజాలాలను, పశుపక్షాదులను, పాడి పంటలు అంటాం కదా, సో చేయవలసినటువంటి వాడు వైశ్యుడిగా చెప్పబడుతుంది. వైశ్యుడి యొక్క బాధ్యత గోరక్షణ ముఖ్యంగా అనేది చెప్పబడుతూ ఉంటుంది. అందుకనే నందమహారాజు అప్పుడు లక్షలాది కొలదిగా గోవులు ఆయన దగ్గర రక్షింపబడ్డట్టు చూస్తూ ఉంటుంటాం.
ఆ గోపపాలు వాళ్ళంతా కలిసి కదా. సో అలాగే ఇందులో మనకి దీనవత్సల మానద అని చెప్పబడి, దీనులు బాధితుల పట్ల దయ కలిగినటువంటి వాడు, మానద అంటే ఇతరులకు గౌరవం ఇచ్చేటువంటి వాడుగా, అందరికీ కూడా గౌరవము ఇచ్చేటువంటి వాడుగా ఈయన కీర్తించబడ్డాడు ఆ వంది మాగధాదుల చేత. సో కాబట్టి ఈ శ్లోకంలో ముఖ్యంగా పృథు మహారాజు యొక్క ఒక 8 లక్షణాలను మనకి వివరించినట్లుగా కనిపిస్తూ ఉన్నటువంటిది. ఆ వంది మాగధాదులు పృథు మహారాజు యొక్క మహోన్నతమైనటువంటి ఆయన యొక్క వ్యక్తిత్వంలోని 8 లక్షణాలను, ఎందుకంటే నాయకుడు అంటే అధికార పీఠంపై కూర్చోవడమే కాదు, ప్రజలను ధర్మ మార్గంలో నడిపిస్తూ వారికి రక్షణ, గౌరవము, ఆధ్యాత్మిక మార్గాన్ని కూడా అందించాలి అనేటువంటిది శాస్త్రాలు మనకు చెప్తూ ఉన్నటువంటి. ఇంతకుముందు చెప్పినట్లుగా ధర్మాన్ని స్థాపించడంలో పృథు మహారాజు ఎటువంటి వెనుకడుగు వేయలేదు. భగవంతుని సేవ, ప్రజాసేవ, ధర్మపాలన వంటి అన్నిట్లో దృఢమైనటువంటి నాయకత్వము ఆయనలో కనిపించింది. అందుకే ఆయన దృఢవ్రత, దృఢమైన సంకల్పం కలిగినటువంటి వాడుగా ఉన్నాడు. సత్యాన్ని పాటించినటువంటి వాడు, తాను చెప్పిన మాటలను తప్పకుండా నిలబెట్టుకోవడమే సత్యసంధత అని చెప్పబడుతుంది. మరి శ్రీల ప్రభుపాదులు వారు బోధనల్లో మనకు ఎక్కువగా భక్తుని యొక్క లక్షణాల్లో సత్యనిష్ట ఎంతో అవసరము అని చెప్తుంటారు. మనం చెప్పే మాటకు విలువ రావాలంటే మనలో సత్యసంధత ఉండాలి అని చెప్తూ ఉంటుంటారు. సత్యసంధత ఉంటేనే మనం చెప్పేటువంటి మాటలకు విలువ ఉంటూ ఉంటుంది. అలాగే పృథు మహారాజు ఆధ్యాత్మికమైనటువంటి సంస్కృతిని ఎంతగానో గౌరవించాడు. సమాజంలో బ్రాహ్మణులకు అలాగే బ్రాహ్మణుల యొక్క జ్ఞానానికి క్షత్రియుల రక్షణ ప్రతినిధులు అని చెప్తూ ఉంటారు. బ్రాహ్మణులే కాదు, సర్వమానవాళికి క్షత్రియులు రక్షణ. అది అయితే ముఖ్యంగా బ్రాహ్మణులకు రక్షణ ఇవ్వడం అనేటువంటిది, ఎందుకంటే ఆధ్యాత్మిక జ్ఞానము బ్రాహ్మణుల ద్వారా సమాజానికి అందించబడుతుంది కనుక బ్రహ్మజ్ఞానం పొందినటువంటి వారికి రక్షణ ఇవ్వవలసినటువంటి బాధ్యత, హై ప్రియారిటీగా ఇవ్వవలసినటువంటి బాధ్యత రాజులకు ఉంటూ ఉంటుంది. కానీ నేటి సమాజంలో మన శ్రీల ప్రభుపాదుల వారు నిరసించినట్లుగా ఏ విధంగానూ ఆధ్యాత్మికమైన ధార్మిక విషయాలకు మరి అవకాశమే లేకుండా పోతూ ఉంటుంది. సో ఇక్కడ అలాగే పెద్దలను గౌరవించడంలో వయసు పెరిగినటువంటి వాటిని మాత్రమే కాకుండా, వయసుతో సంబంధం లేకుండా జ్ఞానము, అనుభవము, ఆధ్యాత్మిక పరిపక్వతను కలిగినటువంటి మహనీయులను కూడా గౌరవించడం అనేటువంటిది మనకి శాస్త్రాలు చెప్పబడుతున్నటువంటి మార్గదర్శకత్వ నియమాలు. మనం ఎంత పొందినా, మన దగ్గర ఎంత ఉన్నది అని అనిపించినా, మనకు ముందు ఉన్నటువంటి ఆధ్యాత్మిక మార్గంలో నడిచినటువంటి గురువులను, ఆచార్యులను, భక్తుల నుండి మనం నేర్చుకోవడానికి ప్రయత్నం చేయాలి అని చెప్తూ ఉంటుంటారు. అదే మనకి సత్సంగం యొక్క ప్రాముఖ్యత కూడా, ఆ ఏర్పాట్లు చేసుకోవడానికి కారణాలు కూడా అది చెప్తున్నారు. సో మరి శరణాగతులకు రక్షణ, ఇది భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు చెప్తారు. ఏమని చెప్తున్నారు? హరే కృష్ణ చివరిగా చెప్తారు భగవద్గీత 18వ అధ్యాయంలో, సర్వధర్మాన్ పరిత్యజ్య సర్వధర్మాన్ మామేకం పరిత్యజ్య శరణం వ్రజ శరణం అహం వ్రజ త్వాం త్వం సర్వపాపేభ్యో మోక్షయిష్యామి మా మోక్షయిష్యామి పితా. మా హరే పితా. కృష్ణ ప్రభుజీ. ఎవరు చెప్తున్నారు? ఎవరికి చెప్తున్నారు? ఇదేంటి? హరే కృష్ణ శ్రీకృష్ణ భగవాన్ భగవాన్ అర్జునుడు అర్జునుడికి చెప్తున్నాను.
ఆయన అక్కడ చెప్పారు, అందరికీ తెలుసు మాతాజీ. ఇక్కడ మీరు ఎవరెవరు మాట్లాడుతున్నారు, ఎలా అర్థం సంజయుడు అవ్వాలి కదా చెప్పాల్సింది. హరే కృష్ణ. సంజయుడు ధృతరాష్ట్రుడికి సంజయుడు ధృతరాష్ట్రుడికి చెప్తున్నారు అక్కడ జరిగిన సంఘటన. ఇక్కడ ఇక్కడ మేము మాతాజీ మీకు ఇక్కడ చెబుతున్నాం అంటున్నారు మాతాజీ. ప్రభుజీ. హరే కృష్ణ. మాతాజీ నేను భవానీ అడుగుతుంది మాతాజీ ఏంటంటే, మీరు చెప్పాలి చేస్తున్న మాతాజీ. క్లమ్సీ దాని గురించి మాట్లాడుతున్నా, మీరు అక్కడ ఏం జరిగింది చెబుతున్నారు నాకు. సారీ ప్రభు. మీరు ఒక్కరు కదా, రెడీ ఎవరో చేస్తున్నారు ఒకరు అది. కదా చెప్పాల్సింది. హరే కృష్ణ. సారీ ప్రభుజీ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ శ్లోకం చెప్పండి, అందరం వింటాం మేము. రాజేశ్వరి మాతాజీ అన్మ్యూట్ చేసుకొని చెప్పండి. అన్మ్యూట్ లో ఉన్నట్టుంది. ఓకే, నేను ఇస్తున్నాను. హరే కృష్ణ. లేదు, ఓకే, వసంతబాయి మాతాజీ చెప్పండి. ఎవరో ఒకళ్ళు చెప్పండి, ఒక్కళ్ళు. ప్రభుజీ హరే కృష్ణ. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సో శ్రీకృష్ణ భగవానులు వారు అర్జునుడికి భగవద్గీత బోధించి చివరిగా చెప్తున్నారు, ఇక సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి. ఓ అర్జున, ఇవన్నీ వదిలేసాయి. ఇప్పటి వరకు నీకు చెప్పిన అన్ని విషయాలను వదిలేయి. నాకు శరణు పొందినటువంటి వాడికి నేను రక్షణ ఇస్తాను అని చెప్తున్నారు. భయపడాల్సిన అవసరమే లేదు అంటూ చెప్పినటువంటిది. అలాగే ఇక్కడ పృథు మహారాజు విషయంలో కూడా మనకు ఒకటి కనిపిస్తూ ఉన్నటువంటిది, ఇంకొకటి సర్వభూతానాం మానదః, అందరికీ గౌరవం ఇచ్చేటువంటి వాడు. ఇది చైతన్య మహాప్రభులు వారు మనకి రోజు గుర్తు చేస్తూ శిక్షాష్టకంలో చెప్పుకుంటాం. తృణాదపి సునిచేన తరోరపి సహిష్ణున అమానిన మానదేన కీర్తనీయ సదా హరిహి అని. మానదేన మానదః మానదేన, ఇతరులను గౌరవం ఇవ్వడం, ఇది మనకి సాధనలో చాలా ముఖ్యమైనటువంటిదిగా చెప్తూ ఉంటారు. అందుకే ప్రతిరోజు శిక్షాష్టకం చదువుతూ ఉంటుంటాము. సో ఈ విధంగా మనకి భాగవతం అంటే భగవద్గీతలో ఏ అంశాలు బోధించబడ్డాయో ఆ అంశాలకు ప్రాక్టికల్ అనుభవపూర్వకమైనటువంటి విజ్ఞానమే శ్రీమద్ భాగవతము మనకు అందిస్తూ ఉన్నటువంటి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.